네, 11월 28일입니다. 미치겠는데 더워도? 하시라. 네, 저희가 어저께 제가 배추 절였잖아요. 그랬는데 그게 소금을 많이 넣어가지고 11시쯤에 한번 뒤집고 그 다음에 지금 4시 반에 일어나가지고 지금은 6시 45분입니다. 2시간 동안 저희가 또 이렇게 불을 피워놓고 남편이 불을 피워줬어요. 예쁘죠? 이렇게 배추를 이렇게 딱 씻어놨습니다. 지금 예, 물을 빼고 있어요. 예, 안 찍으려고 했는데 계속 찍으라 그래가지고 지금 찍어봅니다. 이렇게 많아요. 테스트 한 사람 있잖아. 네, 그래서 동생이 와가지고 지금 4시 반에 일어나가지고 이거 하니까 또 어떻게 해요? 같이 해야지. 우리가 이렇게 많습니다. 50폭인데요. 반으로밖에 안 잘랐어요. 저희 친정엄마가 물어보셨대요. 반으로 잘랐니? 내 쪽으로 잘랐니? 그랬대요. 그래서 2등분 했다고 했더니 배추 사이즈가 그렇게 크지 않군 이라는 뜻의 이라는 그런 표현을 하셨다고 합니다. 네, 이렇게 배추를 다 씻어 놓고 저희가 아니야 발로도 해 이런 느낌으로. 그 정도는 발로도 해. 너희들 이렇게 일한다고 하지마. 그런 느낌으로 우리 어머니가 얘기를 하셨다고 하네요. 이렇게 불을 피워놓고 하니까 지금 마이너스 3도예요. 아침에 기온이 마이너스 3도여서 그 수도가 이 물 호수로 따라오는 그 길이 호수가 얼어가지고 아침에 불을 펴놓고 녹였습니다. 녹여서 물을 받아가지고 지금 씻어서 지금 물을 빼고 있는 중이죠. 네, 이렇게 화력이 좋아가지고 옆에 있으면 훈훈해요. 집안보다 따뜻한 것 같아요. 이제 오늘 할 일은 저 위에 올라가서 남편 보고 물을 뽑으라고 할 거고요. 그래서 절구면서 우리는 양념을 만들고 또 배추 뭐지 이거? 영아? 우거지. 배추 우거지 또 이제 불을 펴가지고 삶아서 저희가 그거를 된장에다가 양념을 해가지고 버물려가지고 냉동실에다 넣어놓고 이제 겨울에 꺼내서 된장국을 끓여 먹을 예정입니다. 네, 이렇게 이렇게 불을 보니까 따뜻한 기분이 드시죠? 네, 오늘은 11월 28일 김장 절거서 씻어 놓기입니다.